비대칭 없이 무턱과 기도질환만 있을 적에는 제가 턱끝 전진을 하는데 단순히 턱끝만 전진하면 안 되고 이설근까지 전진을 한다고 했어요. 그런데 이설근 전진에서 기도가 넓어지는 효과가 있으려면 최소한 8mm는 빼줘야 되거든요. 그런데 8mm를 빼니까 턱이 너무 나왔다고 컴플레인 하시는 분들이 계세요. 그런 경우에는 제가 아주 간단하게 해결을 해드립니다. 수술 전 사진을 보시면 무턱이 심하고 기도도 좁아져서 코골이까지 있으신데 보형물을 넣었어요. 이렇게 실리콘을 큰 거 넣으면 안 돼요. 우리 몸의 보형물은 5mm를 넘으면 안 됩니다. 수술 후 사진을 보시면 파란색 화살표가 가리키듯이 10mm가 나왔습니다. 많이 꺼냈는데 그래서 기도도 넓어지고 환자분께서는 코골이도 거의 없어지셨는데 문제는 많이 꺼내다 보니까 턱끝이 너무 나왔다고 컴플레인을 하세요. 그러면 제가 어떻게 할까요? 아주 간단하게 핀 제거하시면서 없애드립니다. 빨간색 화살표가 가리키듯이 앞으로 불쑥 나왔던 턱끝이 없어졌습니다. 이렇게 핀 제거하면서 앞으로 나와 있는 부분은 간단하게 해결이 돼요.